2 নম্বরি কামর একটা ভিডিও ক্লিপ নিয়া আইছি, আপনারা সম্পূর্ণ ভিডিওটা দেখিয়া যাইবা। তো চলো, সময় নষ্ট না করিয়া ভাই অকল ভিডিওটা স্টার্ট করি। কিতা খবর ভাই অকল, ভালা আছইন নি? আর আশা করি আপনারা সবাই ভালা আছইন, আর আমিও খুব ভালা আছি। আর ভাই অকল, মাত অইলো গিয়া বর্তমান সময় নানি, ঘরে ঘরে 2 নম্বরি কাম স্টার্ট অই গেছে, ঘরে ঘরে। তো তাইর আমার মানে একটা ভিডিও ক্লিপ আছে, আপনারা ভিডিও ক্লিপটা দেখউক্কা, তারপরে আমি মাতিয়ার, আপনারা সম্পূর্ণ ভিডিও দেখিয়া এবং শেয়ার করিয়া যাইবা, মতামত কমেন্ট বক্সো জানাইবা। তো ভিডিওটা দেখো। ভাইয়ের মতন দেখবা, বোনের মতন কথা কইতেছি। মদ আছে ঘরো? মদ নাই। কয় বোতল আছে? মদ নাই তো। দিদি, আমি ভাইয়ের মতন বলছি, আমি পুলিশের মতন বলি না। তারার কাছে গেলে তো আর থাকলে কইলউক্কা, তারা তারা ফালাই দিব। ফালাই দিব, খালাস, কিচ্ছু নাই, কোনো সমস্যা নাই। আমরা আছি। আমরা আছি। থাকলে ফালাই দিব, খালাস। তারা ফালাই দিব, যারা কিছু। হয়। আমরা আছি লগে, সমস্যা নাই। তোমার কোনো ফালাই দিবা, সমস্যা নাই। ফালাই দিব। যাও, বার করো। যাও, তুমি যাও। যাও। লাইট জ্বালাও, লাইট জ্বালাও। লাইট জ্বালাও। কারেন্ট তো নাই। কারেন্ট নাই? আছে, আছে। কারেন্ট আইছে নি? লাইট জ্বালাও। দিদি, লাইট জ্বালাও। লাইট জ্বালাও। সব লাইট জ্বালাও। ঘরের সব লাইট জ্বালাও। জ্বালাইছেন? আসেন এদিকে। দাদা আসেন। এই দাদা আসেন। যাও, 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 যাও। সমস্যা নাই। তুমি ক্যামেরা যাও, বার করো। যাও। আমার, আমার। চাইছিলাম ওরে রাখা যায়। ওই তো হইলো 1 নম্বর। তো আশা করি ভাই অকল আপনারা সবে ভিডিওটা দেখছইন আর দেখিয়া জিনিসটা বুঝতে পারছইন যেন কিতা 2 নম্বরি। 2 নম্বরি অখান যেন মদ বানানি এবং মদ বিক্রি করা, কিনা বেচা, ইটা লাইসেন্স লাগে। বিনা লাইসেন্সে যারা ইয়ে করইন, ইটা অইলো ডাইরেক্ট 2 নম্বরি ব্যবসা এবং ঘরো যেটা মদ বানাইন। তো যাই হোক, আমি অখানও কইতে চাইয়ার যেন এই ভিডিওটা দেখানির মেইন উদ্দেশ্য অইলো গিয়া যেন ঘরো যারা যেন এই যেন 2 নম্বরি কাম কররা কিছু কিছু মানষে এনতানরে তুকাই তুকাই ধরা অর এবং এই জিনিসটা আইজকাইল বর্তমান সময় বেশি অই গেছে। আর বেশি অওয়ার কারণে কিতা অইছে, আইজকাইল যে কোনো জাগাত মনো করউক্কা ইতা জিনিস পাওয়া যার, এর লাগি ছোটো ছোটো হুরুতাইন্তর বর্তমান থাকি অভ্যাস খারাপর দিকে দিয়া যারগিয়া। এর লাগি ঠিক আছে, দেন কানুন প্রশাসনে কিতা কররা, তুকাই তুকাই অত অভিযান চালাইতরা আর অতা জিনিসটা বন্ধ কররা। কিন্তু তারপরেও কিছু মানুষ আছইন নানি লুকাইয়া একদম এইটা জিনিসর ব্যবসা কররা একদম লুকাইয়া 2 নম্বরি হিসাবে। এর লাগি আমি অকটাই অনুরোধ করমু যেন আপনারার গ্রামবাসী অকলে যারা যারা এইরকম যুদিন দেখইন যেন আপনারার গ্রামো এইরকম 2 নম্বরি বিজনেস চলের, লুকাইয়া এইরকম কাম চলের, খারাপ কাজ চলের, তা অইলে আপনারার নিকটবর্তী যে প্রশাসন আছইন, থানা আছে, গিয়া ফট করি আপনারা জানাইবা। আর না অইলে আপনারা গ্রামর মানষে সবে ধরিয়া ইতা মানষরে আইনর হাওলা করি দিবা, কারণ না অইলে এই দুই একজনর কারণে সমস্ত গ্রামবাসীর অয় বদনাম। আর এর থাকি মেইন কথা অইলো গিয়া যেন ছোটোখাটো যেটা জেনারেশন উঠি আইতরা, ছোটোখাটো হুরুতাইন, ইতা এখন থাকি মানে খারাপর দিকে দি যাইন গিয়া। ছোটোখাটো হুরুতাইন তো কি অয়, নেশার দিকে দি বেশি যাইতরা বর্তমান সময়। তো ইতা থাকি মানে বাঁচিয়া থাকলে কিতা অইবো, ছোটোখাটো হুরুতাইন এখন থাকি তারাও থোড়া সেফলি চলতে পারবা। তারা এখন যেতার দিকে দি মানে লিপসা পাইবো, অউ দিকে দি তারা যাইবো। এর লাগি সেফলি চলবা আর মানষরেও থোড়া বালা করার চেষ্টা করিবা। যুদিন ইতা দেখইন ফট করি আইনর গেছে, পুলিশর গেছে, থানাত খবর জানাইবা। আর কমেন্ট বক্সো মতামত জানাই, ভিডিও বেশি করি শেয়ার করি দিবা।